హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అభిశ్రీ ఆర్ట్స్. ఈరోజు వీడియోలండి ఎంతో టేస్ట్గా ఉండేటువంటి ఎగ్ బజ్జీ ఈజీగా ఫాస్ట్గా మన ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చండి. ఇది ఏ విధంగా తయారు చేయాలో చూద్దాం. ఎగ్ బజ్జీ తయారు చేయడానికి కావాల్సిన పదార్థాలండి: ఎగ్స్, బియ్యం పిండి, శనగపిండి, అల్లం చిన్న పేస్టు, గరం మసాలా, కారం, ఉప్పు, సోడా ఉప్పు. ఇది ఏ విధంగా తయారు చేయాలో చూద్దాం. ముందుగా ఎగ్స్ని బాగా బాయిల్ చేయాలండి. బాయిల్ చేసిన తర్వాత ఈ విధంగా కట్ చేసుకోవాలి. మనకు కావాలంటే హాఫ్ అని వేసుకోవచ్చండి. నేను 4 పీసులు కట్ చేస్తున్నాను. ఈ విధంగా ఎగ్స్ కట్ చేసుకోవాలండి. ఆ తర్వాత ఒక బౌల్ తీసుకోవాలి. దాంట్లో నేను 1 కప్పు శనగపిండి, 3 స్పూన్లు బియ్యం పిండి, 1/2 స్పూన్ కారం, తగినంత సాల్ట్, కొంచెం అల్లం చిల్లిపాయ పేస్టు, 1 స్పూన్ గరం మసాలా, చిటికెడు సోడా ఉప్పు, వాటర్ పోసుకుంటూ బజ్జీ పిండిలా కలుపుకోవాలండి. రుచికి కాకుండా ఈ విధంగా గట్టి కలుపుకోవాలండి. ముందుగా స్టవ్ మీద ప్యాన్ పెట్టుకోవాలండి. ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత ఎగ్ని ఇలా పిండిలో వేసుకొని స్పూన్తో ఈ విధంగా వేసుకోవాలండి. చేత్తో కూడా వేసుకోవచ్చండి. స్పూన్తో వేసుకుంటే బాగా వస్తుంది. స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకోవాలండి. హైయెస్ట్ పెట్టుకుంటే సరిగ్గా ఉడకదు. సిమ్లో పెట్టుకుంటే నూనె బాగా పీల్చేస్తుంది. అందుకని మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ విధంగా ఫ్రై చేసుకోవాలి. ఎగ్ బజ్జీ రెడీ అయిపోయిందండి. ఇలా ప్లేట్లో తీసుకోవాలి. ఆ తర్వాత మిగతా కూడా వేసేసుకోవాలండి ఈ విధంగా. చూసారు కదండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ సింబల్ని యాక్టివేట్ చేసుకోండి. ఆల్ని క్లిక్ చేయండి. అప్పుడే నేను పెట్టిన వీడియోస్ మీ నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ.